懷疑遮有一个雪人，啊伊，伊若是小可予，就是這个雪人的伊是予共正正常的雪人是有戴帽仔的，戴彼个金瓜金瓜帽仔的。啊，會當用鉸刀共伊的金瓜帽仔鉸掉。是哦。嘿，按呢伊就變做敢若光頭按呢。啊，這個若是按呢，伊佇若是有戴帽仔的佇佇頂懸，就是講因為才有一個彼個彼彼個按怎講地板哦，地板吼，地地門哦，地塗跤門哦，塗跤門，嘿，塗跤門，塗跤門啊，這個塗跤門，伊會共伊退懸的，這是伊的，反正就是伊需要按呢做好啊。若是講無無鉸掉伊的，欲欲共伊的帽仔揢走，伊會看著，就是會佇咱佇塗跤就會看會著伊。伊的頭。啊，若是共伊鉸，會看伊的頭嘿。若是共伊鉸掉了，著伊。啊，毋過你行經過的時陣，伊因為伊的頭其實是，就是有咧塗跤的，嘿。你行過伊伊的時陣，你會共伊弄著，弄著的瞬間，因為伊落去這個，欸，我知影，我想起來是按呢欲做這個伊的地板門，因為因為伊落的塗跤毋是正常的塗跤，所以伊就是會影響了，伊就會想欲走去別位。伊的塗跤毋是正常的塗跤，所以伊袂當而且若是人共伊弄的時陣，伊就會會會，這個人共伊弄的時陣，伊就會走位，走位了後，伊就會予看欲去佗一個彼個，因為船會吸彼個嘛，𪜶若是行過的時陣會吸著，吸彼個有性命的，嘿，所以你共伊弄著的時陣，就來船遮。啊，每一塊船的攏壓著枋，壓著枋，你看這壓著枋。若是你石頭做彼個石頭的壓著枋，若是頂懸有船有啥物貨的時陣，若是頂懸無無性命佇頂懸，伊是袂振動的。啊，若是講頂懸有性命，像講這船頂懸就是坐這個雪人了，伊就會感覺著，這就是柴的佮石頭的無仝，爾。啊，石頭的就感覺著，然後這頂懸就變做紅色，紅色了後這個我知影。這個伊就會過來，一瞬間，因為看袂出來，這才是厲害的所在，因為佇頂懸是完全看毋出來。我這擺是共塗跤做按呢啊，我只要行過。哎喲，是按怎會瞬間？是按怎瞬間會爆炸？因為，這個，彼個，這啥 TNT 礦車哦，TNT 礦車伊是無時間。只要弄著壁，弄著壁，弄著壁就會瞬間爆炸。哦，秒爆炸。嘿。哦。哦，啊，感覺順爆。順爆，對。在敢敢敢比秒爆炸閣好。哦，水水爆。嘿啊，水爆啊！你若是嘿啊，這其實是算足足緊的啊。我基本上，因為你若是欲緊，啊你閣線路閣較簡單的，因為我有看過一個閣較緊的，閣彼彼對啊，彼做一個線路需要做半點鐘。這你家己想的哦？這毋是，這我無遐厲害，這我是看人做。了解。啊，我感覺足趣味啊，閣簡單閣好做，我就共伊囥入來啊，嘿啊。拄則我共彼四隻船看做機仔。哦。我想看欲按怎開。無，就是我才注意著，彼毋是機仔。哦。我想講。是我揀一個你你困。小較古錐的。對。